안녕하세요, 로지입니다. 익명님의 사연입니다. 안녕하세요. 전 올해 11료가 되는 여학생입니다. 전 좋아하는 남자가 있어요. 근데 내 친구가 아는지 기억 티그티에는 땡땡땡을 좋아한대요 라고 하고, 그러면서 제가 좋아하는 사람하고 막 놀고, 제가 다른 남자 오빠랑 놀면 좋아하냐면서 다른 오빠랑만 엄청 놀고, 제가 남친이 있었어요. 근데 전 남친이 제 친구랑 사귀고 있었어요. 충격이었어요. 그때 눈물이 터졌어요. 지금은 전 남친하고 친해요. 그 친구는 똑같아요. 사연 잘 들었습니다. 사연 보내주신 익명님께는 정말 죄송하지만 저는 익명님이 보내주신 사연을 제대로 이해하지 못하였어요. 정말 죄송합니다. 익명님의 사연을 들어보니 그 친구라는 분이 여우가 아닐까 싶네요. 익명님과 친한 남자분들과 자기가 더 친해지고 싶어하는 것 같고 놀고 싶어하는 것 같고, 제 생각엔 그 친구 일단은 멀리하면서 지켜보는 게 좋을 것 같아요. 먼저 익명님의 짝사랑 응원할게요. 사연 보내주신 익명님 정말 감사드립니다.